아침 일출 아침 일출 네 아까 조금 전에 멋있는 해가 구름 사이로 쫙 비췄었는데 다시 구름 사이로 들어갔어요 아 멋있는 아침 일출 저는 이 옥상에서 아침 일출가 저녁 일무를 잡는게 취미입니다 멋있는 자연의 변화 여러분들한테 보여드리고 즐거운 하루 되시라고 멋있게 구름을 잡고 하늘을 잡고 있습니다 우와 새들도 푸른 창공에 달고 있습니다 쫙 한번 보세요 이렇게 아름다운 구름 펼쳐진 아침입니다 6시 반경 지금 해가 구름 사이에 걸렸습니다 이번 북 음 북쪽 하늘 구름은 어떨까요 우와 북쪽 하늘은 또 해를 받아서 밝게 하얀 구름이 보입니다 북쪽 하늘 구름도 하얗게 보이고 있습니다 네 아직 동쪽 하늘에 해가 저 구름으로 올라오려면 한참 걸릴 것 같습니다 하하하하 아까는 아주 찬양하게 순간 떠오를 때 여러가지 그림을 그리고 구름이 그림을 그리고 태양은 빛을 비춰주고 그런 순간이 순간순간 지나갑니다 자 오늘도 멋진 하루 되시기 바라면서 네 태양의 아침 떠오를 때는 엄청 빠르게 떠올라요 네 저기에 뭘 태양이 떠오르는 이런 모습 오늘도 즐거운 하루 되시라고 우와 점점 밝아집니다 짠 나오기 시작합니다 자 구름 사이에 행이 보이기 시작하네요 우와 뒤에 있는 검은 햇빛에 가려서 무슨 성난 무슨 형용할 수 없는 그러한 우와 짠 태양이 또 나왔습니다 어머 맑았기도 하고요 네 자 보세요 태양이 요 사이에 깔쳐있습니다 어우 오시면 태양 일출 입니다 구름과 구름 사이에 태양이 빛나고 있습니다 아 구름은 검은색으로 보이지만 하얀 구름입니다 태양이 지나가면 다시 색깔을 보여주겠죠 네 오늘 즐거운 하루 되시기 바랍니다 오늘도 3초 허니안구소 허니안이 여러분들에게 일출 보여 드렸습니다 즐거운 하루 되세요 감사합니다 고맙습니다